నా పేరు డాక్టర్ చావా ఆంజనేయులు, చీఫ్ ఈఎన్టీ సర్జన్ని. ఈఎన్టీలో మాస్టర్స్ పోస్ట్ గ్రాడ్యుయేషన్ ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్స్ ఢిల్లీలో చేశాను. తర్వాత హైదరాబాద్ 2004లో వచ్చి ఇక్కడ ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని స్థాపించాను. మనం చూసినట్టయితే కొంతమందికి దగ్గు అనేది చాలా రోజుల నుంచి, ఇండైరెక్ట్గా చెప్తే సంవత్సరాల నుంచి కూడా ఉంటుందండి. వాళ్ళది పొడి దగ్గు ఉంటుంది అంటుంటారు, లేదా అంటుంటారు, లేదా అంటుంటారు. ఇవన్నీ ఫెరింజల్ కఫ్ అంటాం అనమాట. ఇది చాలా సంవత్సరాల నుంచి ఉంటుంది. వాళ్ళకి పెద్ద ఇబ్బంది ఉండదు, కానీ వాళ్ళకి డిస్టర్బెన్స్గానే ఉంటుంది. అలానే వాళ్ళు ఎక్కడికన్నా మీటింగ్లకు వాటికి వెళ్దామని కూడా చాలా ఇన్ఫీరియర్గా ఫీల్ అవుతారు. ఈ కంటిన్యూస్ దగ్గు ఉండటం వలన పీపుల్ ఎవేగా ఉంటారు, వాళ్ళు మాట్లాడటం కష్టమైంది, మీటింగ్స్లో మింగిల్ కావడం కూడా కష్టమైంది. ఇవాళ ప్రత్యేకంగా కొత్తగా ఈ కరోనా వ్యాధి వచ్చిన తర్వాత దగ్గు వస్తుందంటే అసలు మనం అవాయిడ్ చేస్తున్నాం. ఎవరైనా కూడా దగ్గుతుంటే మీటింగులకి అవాయిడ్ చేస్తున్నాం, గ్యాదరింగ్స్కి అవాయిడ్ చేస్తున్నాం, వాళ్ళని దూరంగా ఉంచుతున్నాం అనమాట దగ్గు తగ్గేదాకా. ఇది మెయిన్గా ఏంటంటే కొంతమంది క్రానిక్ కఫ్ అంటాం అనమాట. ఈ క్రానిక్ కఫ్ అనేది ఎక్కువ మందికి థ్రోట్ డ్రై కావటం వలన వస్తుంది. ఈ థ్రోట్ డ్రై కావటం అనేది స్ట్రెస్ నుంచి కావచ్చు, గ్యాస్ట్రిక్ ప్రాబ్లం నుంచి కావచ్చు, ఎలర్జిక్ నుంచి కావచ్చు. యూజువల్గా సాధారణంగా ఈ మూడిటి నుంచే ఈ చాలా సంవత్సరాలు క్రానిక్గా ఉండే దగ్గు ఉంటుంది అనమాట. దీనికి మనం ప్రికాషన్స్ తీసుకుని లైఫ్ స్టైల్ని మార్చుకున్నట్టయితే చాలా వాటికి ఈ ఎక్కువ రోజులు ఉండే దగ్గు తగ్గిపోతుంది. మెయిన్గా ఏంటంటే మనం స్ట్రెస్ తగ్గించుకొని థ్రోట్ డ్రై కాకుండా చూసుకోవాలి. దానికి ఏంటంటే ఎవ్రీ 5-10 మినిట్స్కి ఓ సిప్ ఆఫ్ వాటర్ తాగుతూ ఉండాలన్నమాట. ఓ సిప్ ఆఫ్ వాటర్ తాగుతూ ఉంటే ఆ గొంతులో ఉన్న మ్యూకోజా మాయిశ్చరైజ్ చేసి అక్కడ మనకి ఎలాంటి ఇరిటేషన్ లేకుండా చేస్తాయి. అలానే ఎలర్జెన్స్కి దూరంగా ఉండాలి. ఏదైనా డస్ట్ కానీ, ఇంట్లో ఏదైనా పాత వస్తువులు తుడిచేటప్పుడు కానీ హౌస్ డస్ట్ అంటాం, ఇలాంటి ఎయిర్ పొల్యూషన్ కానీ దూరంగా ఉండాలి. ఏమవుతుందంటే వీళ్ళకి మ్యూకోజా చాలా సెన్సిటివ్గా ఉండటం వలన ఆ పార్టికల్స్ పడంలోనే దగ్గు మొదలైద్ది. అక్కడ ఉన్న ఇన్ఫ్లేమ్డ్ మ్యూకోజా లేదా ఇరిటేటివ్ మ్యూకోజా కంటిన్యూస్ కాఫ్ని క్రియేట్ చేస్తానమాట. మూడో మెయిన్ కారణం ఏంటంటే గ్యాస్ట్రిక్ ట్రబుల్ ఉన్నాయి. ఈ గ్యాస్ట్రిక్ ట్రబుల్ ఉన్న వాళ్ళు ఆ పొట్టలో ఉన్న ఎసిడిటీ పైకి వచ్చి థ్రోట్లు ఇరిటేషన్ చేస్తా, మ్యూకోజాని కాఫ్ వచ్చేటట్టు చేస్తానమాట. మెయిన్గా వీళ్ళు ఏంటంటే చల్లటి పుల్లటి అవాయిడ్ చేసుకుంటా, స్పైసీ ఫుడ్ అవాయిడ్ చేసుకుంటా, ఆయిల్ ఫుడ్ అవాయిడ్ చేసుకుంటా, గ్యాస్ట్రిక్ ప్రాబ్లం తగ్గించుకొని, స్ట్రెస్ తగ్గించుకొని, కొంచెం నీళ్లు తాగుతా, గొంతుని వెట్టగా ఉంచుకుంటా, పొల్యూషన్ అట్మాస్ఫియర్లో కానీ ఇద్దరు ఎయిర్ పొల్యూషన్ కావచ్చు, ఇంట్లో పొల్యూషన్ కావచ్చు, వాటి దగ్గరికి వెళ్లకుండా చూసుకున్నట్లయితే వీళ్ళకి క్రానిక్ కఫ్ నుంచి ఉపశమనం మంచిగా నయం అయిపోతుంది.